ครับ สวัสดีครับ สวัสดีครับเด้อ สวัสดีครับน้องซี สวัสดีครับผม สวัสดีทุกกำลังใจ ทุกบ้านที่เข้ามารับชม มื้อนี้ครับ มีปาร์ตี้ครับ มากินอยู่บ้านหลานนะครับเด้อ สิมีหยังไปติดตามกันเลยครับ เมนูนี่ครับ นี่แหนมสมงเด้อพี่น้องเด้อ นี่พ่อใหญ่ซีก็สิห่อพี่น้องเบิ่งครับ หมักแล้วครับ เมื่อกี้น้ำมันหอยปรุงรสตามใจชอบนะพี่น้องเด้อ วุ้นเส้นเห็ดหูหนูครับ นี่ผสมกันปรุงรส อันนี้สิเป็นแหนมไก่ครับนะ ก็มีวุ้นเส้นแหนมเห็ดหูหนูแครอทนะครับเด้อ ผสมกันครับ ปรุงรสตามใจชอบครับ เมื่อกี้น้ำมันหอยผงชูรสเฮาแป้งนัวครับเด้อ นี่ประมาณนี้นะครับเด้อ นี่แผ่นครับ แผ่นแหนมเฮาสิห่อครับเนี่ย นี่ครับ สเต็กเนื้อติดมันพี่น้องเอ้ย เมนูหลายหลากพี่น้องเอ้ย นี่ มาแล้วครับเด้อ พี่น้องใกล้พี่น้องไกลแวะมากินด้วยกันครับ นี่ครับ มาย่างเนื้อติดมันเด้อพี่น้องเอ้ย พวกเนื้องัวติดมันครับ เอาอลิส อลิสสวัสดีจ้าเด้อ สวัสดีจ้าพี่น้องก่อน สวัสดีจ้าพี่น้อง อย่าลืมกดไลค์ กดแชร์ แล้วก็ Subscribe ให้พ่อใหญ่ซีฝรั่งเศสด้วยจ้า บ๊ายบาย เอาฟิลิปล่ะ สวัสดีครับ ว่าดูปาลี สวัสดีพี่น้อง พี่น้อง มากินข้าวนำกันครับผม กินข้าว นำกัน นำกัน ครับผม สวัสดีครับ สวัสดีครับ นี่ครับ หลานเขยครับ มากินน้ำ มากิน สวัสดีปีใหม่ สวัสดีปีใหม่ มื้อนี้มากินอยู่บ้านหลานเขยหลานสาวครับ นี่มาปาร์ตี้กันนิดหน่อย แม่ครัวครับ สวัสดีครับ สวัสดี FC หน่อยครับ สวัสดีค่ะ สวัสดีครับ น้องเซ สวัสดีครับผม ครับ เอ้ย มื้อนี้หลายหลากเมนูครับ นี่ครับ มีเมนูเยอะแยะเลยครับ ทั้งห่อแหนม ทั้งน้ำตก ทั้งต้มแซ่บ คอยติดตามตอนต่อไปนะครับ ครับ นี่พ่อใหญ่ซีห่อแหนมไก่แหนมสมงให้พี่น้องชมเด้อ ขอกำลังใจมาห่อแหนมซอยได้พี่น้องเด้อ นี่ครับ อันนี้แหนมไก่ นี่ครับ มาเด้อพี่น้องเด้อ ห่อแหนมซอยกันเด้อครับเด้อ นี่ มาเลย มาเลยพี่น้อง ห่อแหนมไก่แหนมสมงซอยกันเด้อครับเด้อ ทุกกำลังใจครับ ทุกบ้าน ห่อซอยพ่อใหญ่ซีเลยเด้อครับเด้อ มื้อนี้เป็นมื้อดีเด้อพี่น้องเด้อ ปีใหม่เรา มาปาร์ตี้บ้านหลานครับ นี่ พี่น้องห่อเปียมา ห่อเก่งมาห่อซอยเด้อ นี่ครับ สิออกมาประมาณนี้เด้อพี่น้องเด้อ แหนมไก่ หรือว่าแหนมสมงพี่น้อง นี่ เห็นบ่พี่น้อง เห็นบ่ครับ ครับ พ่อใหญ่ซีขอเวลาห่อจักหน่อยเด้อพี่น้องเด้อ ค่อยมาเบิ่งกันอีกครับ ล่ะ ว้าว สวย ล่ะ ว้าว อันนี้นะ เบิ่งดูน่ะ บ่คือกัน ดู ดู อันนี้ บ่คือกัน อันนี้ล่ะ เนาะ อันนี้ สตีฟ อันนี้ล่ะสิยั่ว c'est comme ça, après ไปทอดตั้งแต่ Ici, après, c'est dur, ici, c'est pas bon cuit, là. Voilà, là, c'est comme ça. Bah oui. C'est quoi ça ? C'est pas bon. ลง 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 ลงมาเนี่ย ลงในคลิป แม่เฮ็ดว่าพี่ไทยเราพี่น้อง บ่รู้ เราดันบ่แน่นปานใดสิดอก มันบ่แม่นดันบ่แน่น เราเฮ็ดแบบ มันบ่แม่นเลยล่ะโบด เราพับก็บ่ถูกแล้ว พับไปจังซี้ เราเป็นเชฟซื่อๆ เราเชฟด้วยวิธีใดก็บ่รู้จัก เนี่ย ดู ดู ห่อแหนมน่ะ เขาห่อมา 10 ปีแล้วนะ นี่บอกเจ้าเนี่ย นี่โซนย่างเด้อพี่น้องเด้อ นี่น้ำจิ้มดีขมๆ ครับ นี่เชฟ อีกเชฟปุ๋ย เชฟ มาเลยครับเด้อ พี่น้องทุกกำลังใจครับ ทุกบ้านทุกเรือนมากินด้วยกันครับ นี่โปรดิวเซอร์สตีฟ นี่ครับ โดยประมาณนี้นะครับเด้อ นี่ครับ มาห่อแหนมซอยกันนะครับเด้อ แหนมไก่ แหนมชั่วโมงพุ้นนะครับ เบิ่งดู นี่ อ่ะ น้องเซครับ น้องเซ สวัสดี สวัสดีครับผม ตัวดีกว่า ตัวดีกว่า ตัวเลย ตัวดีกว่า ครับ ครับ เออ ดีกว่า ดีกว่า เชฟกว่า สวัสดีปีใหม่ กดไลค์ กดแชร์ ว้าล่ะ นี่ครับ กำลังนึ่งข้าวเหนียวร้อนๆ มาแล้วครับเด้อ พี่น้องใกล้ พี่น้องไกล แวะมากินกับพ่อใหญ่ซีนะครับเด้อ นี่ครับ ภาพรวมเลยพี่น้องเด้อ มื้อนี้ครับ มาปาร์ตี้บ้านหลานครับ นี่ครับ ฝากกดไลค์ กดแชร์ กดติดตามพ่อใหญ่ซีด้วยนะครับเด้อ พี่น้องครับ พี่น้องเก่า พี่น้องใหม่ครับ แวะเข้ามาเลยครับ แวะเข้ามา แวะเข้ามาครับ มากินด้วยกันครับผม เนี่ย นี่ครับ หลานเขยกำลังพิจารณ์พ่อใหญ่ซีอยู่ ครับ นี่ครับพี่น้องครับ แหนมไก่ก็เสร็จสิ้นแล้ว พี่น้องเอ้ย มาเอาไปทอดกินเด้อครับเด้อ นี่แหนมชั่วโมงนี่พี่น้องครับเนี่ย มาห่อด้วยกันนะครับ ครับ ขอกำลังใจพี่น้อง มาห่อด้วยกันครับ นี่ เอาวิธีห่อครับ ใส่เข้าไปเลย พอประมาณนี้พี่น้องเด้อ พันเข้าไปเลยครับ พันเข้าไปสักสามสี่รอบเลยครับ แล้วมันก็จะบ่แตกพี่น้อง แล้วก็พับ ทาไข่แดงนะครับเด้อ นี่ ดูกันไปยาวๆเลยครับ คลิปนี้ แหนม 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 ครับ สิงามบ่งาม เพราะมันหม่องนี่มันสิเป๊ะ เป๊ะ มันงาม มันงาม เธอพับบ่นั่น นี่เธอพับมันนี่มานี่ เนี่ย เนี่ย ย่ากับหลานสาว หลานสะใภ้ครับ กำลังสอนห่อแหนมด้วยเด้อพี่น้องเด้อ พันไปมันสิเป๊ะออก เนี่ย นี่ครับ เอาเธอลองพัน โดยประมาณนี้เด้อครับเด้อ นี่ นี่ครับ นี่แน่น หัวแน่น นี่ครับ เขากำลังสอนห่อแหนมกันอยู่ครับ นี่ นี่ครับ อาจารย์กำลังสอนลูกศิษย์ ล้างออก ล้างออก อะไร เอ้ย มานะครับเด้อ ทุกกำลังใจครับ มาห่อแหนมช่วยกันครับผม แหนมมีเยอะแยะเลย มากินข้าวบ้านหลานครับวันนี้ นี่ครับ โดยประมาณนี้นะพี่น้องเด้อ มาครับมา มีปาร์ตี้ครับ นั่น แล้วก็น้ำมันเครื่องดื่มที่ก็ได้ นั่นมันเปียกออกไปแล้วเห็นปะ เธอบ่เก็บไว้ มันเปียกออกไปแล้ว ครับ กำลังสอนห่อแหนมกันอยู่ครับ ดีนิดหน่อย มาเลยครับเด้อ มาคุย ดีนิดหน่อย เริ่มเฮ็ด เริ่มเฮ็ด ทางนี้ ทางที่ นี่ครับ ครับผม นี่ข้าวเหนียวด้วยครับ ข้าวเหนียวด้วย นี่ครับ หลานเขยครับ เขากินได้ทุกอย่างครับ ใส่เข้าไป มากินข้าว เออ มากินข้าวนะเขาว่า นี่ครับ ภาพสวยๆงามๆครับ ภาพ นี่ครับ มาเลยครับเด้อ ทุกกำลังใจครับ มาห่อแหนมซอยพ่อใหญ่ซีนะครับ นี่ครับ ฝรั่งกินข้าวเหนียวครับ สเต็กด้วย ข้าวแซ่บ แซ่บ แซ่บ ข้าวเหนียวแซ่บหลาย เออ กินข้าวเหนียวแซ่บหลาย เอาตัวปาเลไตดิ เว้าไทยแลนด์นิดหน่อย พูดไทยหน่อย พูดไทยหน่อย สวัสดีครับ สวัสดีครับ สวัสดีปีใหม่ Français, français aussi. Bonjour tout le monde, bonsoir tout le monde. On mange un peu de riz gluant, c'est bien. Faites-vous plaisir. Venez manger à la maison. Il y a des nems, il y a tout. Ouais, lui, il m'a dit parler français, justement. Oui, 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 c'est bon, c'est bon. Parler thaï, parler français, tout petit peu, mélanger là. Tip, tip. Parler. มากินข้าวบ้าน มากินข้าวบ้าน บ้านผม บ้านผม มันบ่รู้ มันบ่เว้าอยู่ใด นี่ครับ โดยประมาณนี้ครับนะ นี่ครับ ตู้ฟามีครับ มากินข้าว นี่ครับ มาเด้อครับเด้อ ขอกำลังใจซึ่งกันและกันนะครับเนาะ ทุกบ้านทุกหลังคาเรือนครับ มาช่วยกันห่อแหนมครับ นี่ครับ นี่ มันบ่เป็นมันสิดีอยู่เนี่ย มันบ่เป็นมันสิดีอยู่ But c'est fort quand même. บ่เป็นหยัง คนหาไป โดยประมาณนี้นะครับเนาะ สตีฟ ปิดคลิปให้หน่อยนะครับ สตีฟ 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 ปิดคลิป ปิดคลิปให้ป้าปี้หน่อยเร็ว พอดีเกินอ่ะ บีบเข้าไป สตีฟ Ouais, c'est trop vite. อ้าว มาเลย กดไลค์ กดไลค์ยูทูบ มากดไลค์ มา abonné เออ มา มา ครับ กดแชร์ กดนะ เออ ครับ คลิปนี้ผมจะจบในภาพสวยๆงามๆนะครับเนาะ นี่ครับ นี่ครับ หมุนนะเนี่ย หมุนนะเนี่ย นี่ ไว้กลางเลยนะ นี่ครับ หมุนกองมันเข้าไว้กลางเลย ผมจะจบภาพสวยๆงามๆนะครับเด้อ นี่ครับ ครับผม เจอกันคลิปหน้าพี่น้องครับ